퇴계 이황명언 1탄. 나의 뜻이 바로잡히지 않으면 내가 세운 길도 바로잡히지 않는다. 큰 일을 이루려면 작은 것부터 잘하라. 지혜는 마음에서 나오는 것이요, 성실은 행동에서 나오는 것이다. 성격을 고치려면 마음을 고쳐야 한다. 겸손은 천하의 가장 큰 미덕이다. 사람이란 자기 자신을 아는 것에서 출발한다. 어리석은 사람은 자신을 모르는 채 교만하다. 공부는 마음의 일을 다루는 것과 같다. 공과 사를 구별하여 자신을 항상 반성하라. 배운 바를 실천하지 않으면 그것은 지식이 아니다. 세상에서 중요한 것은 지식이 아니라 인격이다. 위기를 기회로 바꾸는 것이 진정한 지혜이다. 자신의 길을 잘 알고 그 길을 끝까지 가는 것이 중요하다. 어떤 일에든 성실함을 잃지 말아야 한다.